นี่คือเป็นทางเข้าสวนมัน บ้านโคกสะอาด มื้อนี้ผู้ข้าปานคำผสม มาตัดหญ้ามันพี่น้องมื้อนี้ มาตัดหญ้ามันอยู่บ้านโคกสะอาดเด้ ตัดหญ้าแล้วพี่น้อง ตัดหญ้าแล้ว สิเมือแล้วว่างานนี้ แต่ว่าเซาเมือซะก่อน หน่อยนี้ก็สิเมือ มันแดดมันสายแล้วพี่น้องนี่ มันบ่ได้สับ บ่ได้อันสับหญ้านี่ มีข่าวว่ามันแพงขึ้นราคาก็เลย มาตัดหญ้าลงเบิ่งได้ บัดนี้ก็ตัดหญ้าแล้วก็สินั่งเซาเมื่อยพี่น้อง นั่งเซาเมื่อยซะก่อน ก่อนสิเมือ โอ้ เดี๋ยวไปมีแต่ดอกไม้ มีแต่เครือหัน หากไม้สมุนไพรพี่น้องโพ เป้า เต็มเดิ่นหนึ่งพี่น้องโพ ทางกัน เข้าสวนผู้ข้ามีสมุนไพรได้พี่น้องเอ้ยโพ สมุนไพรได้อันนี้ ป๊าดโต คือสิหลายแท้บาดนี้โพ โอ้ พะนึงพะเนิดพี่น้อง ผมมีแต่สมุนไพร ป๊าดโต แสดงว่าในสวนผู้ข้านี่ มีแต่สมุนไพรตัวนี่ หลายแท้ๆพี่น้องผม โอ้ แสดงว่าตะข้านี่ไปเถียงนี่ คือสิมีแต่สมุนไพรพี่น้องนี่ เป้า หลายๆได้ แต่เก่าคือแต่ไปหาหมู่นั่นหมู่นี่พี่น้อง หมู่นี่มาเห็นในสวนผู้เจ้า โอ้ หลายแท้ๆผม โอ้ หลายๆๆผม โอ้ หลายแท้ๆผม สมุนไพรอัน สมุนไพรแก้นิ่วนี่พี่น้อง โอ้โห หลายแท้ผู้ ย่างไปแต่มีแต่เพิ่นผู้ โอ้โห หลายแท้ผู้ โอ้ย บาดนี้สิบ่ได้หายากแล้วพี่น้องนี่ สมุนไพรอันแก้นิ่วนี่ นี่เด้อพี่น้องเด้อ ไผมีอาการเจ็บหำ เยี่ยวกั้น นี่ละ นี่ละ นี่ ตัวแก้ไขเพิ่นเด้อ นี่ เบิ่งใบเพิ่นเด้อ นี่ ไผรู้สึกว่า มีอาการเยี่ยวแสบเยี่ยวกั้นบ่ มีผู้ชายพี่น้อง เวลาไปเยี่ยวแล้วมันสิเป็นเจ็บๆ เป็นเจ็บๆ ได้เหนื่อยๆ แล้วกระโมมแล้วแม่นแล้วพี่น้อง นี่ เอาสมุนไพรนี่ล่ะ นี่ เอาไปลวกไปต้มกินโลดนี่ เอาไปทั้งฮากทั้งใบได้พี่น้องเอ้ย นี่ เอาไปต้มกิน คันไผรู้ตัวว่า อันมีอาการเยี่ยวดุ เยี่ยวแสบ แม่ขะโมม นี่ อย่าลืม เอาสมุนไพรนี่เด้อ ปานทองคำบาสมสิบอกกล่าว ให้อันเพื่อนๆ ผู้ติดตาม ให้ฮู้จัก แนะนำสิ่งดีๆ ที่ฮู้จักมาแล้วก็ใช้มาแล้วพี่น้องนี่ ใช้มาได้ ผู้ข้าใช้มาได้ กินมาแล้วออกอีหลีได้ ภายใน 1 อาทิตย์ เพิ่นสิออกได้อันนิ่วนะฮะ นี่ออกแน่นอนพี่น้อง ครับ มันน้อยๆ ส่ำนี้ออกได้ นี่ ส่ำนี้สิออกพี่น้องนี่ ปุ๊ดทันทีส่ำนี้ได้ คำว่าใหญ่เฮา คำว่าใหญ่เฮานี่มือนี่ฮะ ออกบ่ได้นี่ ได้ไปสลายพี่น้องครับ คำส่ำนี้เนาะออก นี่เวลาเฮาไปเยี่ยวมันสิออกได้ มีรสชาติขม ขมได้น้ำมันขมพี่น้องนี่ ไปต้มกินโลดขม กินเช้าเที่ยงแลงได้ต้มกินนี่ เช้าเที่ยงแลง กินมื้อละขันหรือมื้อละจอก อันเทื่อละขันเทื่อกะจอกก็ได้พี่น้องนี่ แล้วแต่เฮาสิกินได้ กินเช้าเที่ยงแลงเด้อ นี่ สมุนไพรชื่อเพิ่นนั่น สิบอกชื่อให้เด้อ พี่น้องฟังอะไรเสียงสิเว้าชื่อเพิ่นนั่น สมุนไพรตีนสิ้นบ่ฮี พี่น้องชื่อเพิ่นนี่ มื้อนี้ผู้ข้าปานทองคำผสม มาไฮ่มาสวนมาพ้อก่อน อันสมุนไพรอย่างดีแล้วก็ได้ใช้มาแล้วพี่น้องนี่ ออกดีได้ นี่ กินไปแล้วออกเป็น 20 โตเลยพี่น้องนี่ มันออก มันไม่ธรรมดาเด้อ อันสมุนไพรอันนี้ออกดีได้ นี่ ถือว่า ได้ใช้ได้ผลด้วย ใช้ได้ผลดีได้ สมุนไพรนี่ อัน เอาไปลองเบิ่งเด้อ แม่นไผคิดว่าเป็นอาการว่าเป็นนิ่วพี่น้องนี่ เป็นนิ่วในกระเพาะเยี่ยวแล้ว เป็นนิ่วในกระโตหั้นละ คือว่าเป็นนิ่วแล้ว อันนี้ดาดินตัวใบมันเด้อนี่ ผู้ข้าก็ อันยิงให้คักอยู่ได้ นี่ ยิงให้คักอยู่ได้นี่ ยิงให้เบิ่งเฮิงๆ ได้พี่น้องนี่ คือสิอัน คือสิจำได้เนาะ นี่เด้อนี่ ซั่นก็โทรศัพท์มาถ่ายไว้ได้ใบมัน ถ่ายปั๊บไว้เลยพี่น้องนี่ นี่แหละคือใบอัน สมุนไพรตีนสิ้นบ่ฮี แก้อันนิ่วในกระเพาะเยี่ยวเลยพี่น้องนี่ กินแล้วออกแน่นอนพี่น้อง ต้มกินเช้าแลงเด้อ ปานทองคำผสม เอามาบอกสิ่งดีๆ ให้เพื่อนผู้ติดตามได้เบิ่งได้ชม นี่แหละคือ สมุนไพรตีนสิ้นบ่ฮี่